इस दिल की बस ये ख्वाहिश थी अपना बना लूं तुझको, ऐसा करम हुआ रब का तू मिल गई है मुझको। सपनों में रह के जीना क्यों अब तक मुझे, दिन के उजालों में ख्वाबों ख्यालों में मैंने तुझे पल पल देखा, मेरी जिंदगानी तू मेरी कहानी तू। এমন কিছু বন্ধু থাকা লাগবে রাত 2টার সময় মইরা গেছেন, বাইরে বৃষ্টি হচ্ছে, আপনার খবর পাওয়ার পরে সে ওখান থেকে ছুটে চলে আসবে। আর বাকি বন্ধু যাদেরকে বন্ধু মনে করতেছেন সে ভাবে মইরেই তো গেছে, এখন তো বৃষ্টি হচ্ছে, গিয়া কি হবে, কালকে সকালে যাব। এই গ্রুপ বেঈমান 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 রে, কেমনে ভুলি আজ আমি তোরে। বেঈমান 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 রে।